89세 이길자 여사님은 평생 병원 한 번 제대로 안 가시고 지금도 밭일을 하십니다. 비결이 뭐냐고 물었더니 그분은 이렇게 말했습니다. 나는 절대 과식 안 해요. 배가 70% 차면 젓가락 내려요. 매일 해 뜨기 전에 일어나 찬물 한 컵 마시고 감사기도 올리고 하루를 시작해요. 약 대신 매일 먹는 건 된장국 한 그릇, 마늘 한 쪽, 그리고 웃음 한 번이랍니다. 이길자 여사의 장수 비결, 그건 돈도 약도 아닌 마음의 평화와 절제였습니다. 오늘부터 따라 해볼까요?